성장은 타인과의 경쟁이 아니라 어제의 나와의 경쟁이다. 우리는 나름대로 노력하며 살아갑니다. 그런데 변화가 없는 것 같아 늘 조급하고 초조합니다. 타인을 기준으로 나를 비교하기 때문입니다. 하지만 중요한 건 내 속도와 방향에 맞게 가는 것. 오늘 한 걸음 갔다면 30일 뒤, 1년 뒤 당신은 훨씬 더 괜찮은 내가 되어 있을 겁니다. 비교의 기준을 타인이 아닌 어제의 나로 두세요. 감사합니다.